านน่ะบ่ โดนแล้ว เป็นได้เดี๋ยวนี้ รถรางพาปิเจ้ายังอยู่อยู่บ่ โดย ยังอยู่ ไผเป็นคนผ่อน ก็ผ่อนเอาเอง เอ้า ผ่อนเอาเองเจ้า โดย เอ้า เจ้าหาเงินยังสามารถผ่อน ก็หา เดือนละ 5,000 ผ่อนได้ 3 เดือน เป็นได้สาหลังๆ นี่เอ้ย คือได้ยินข่าวว่าเปิดใจอีกบ่ บ่ เอ้า เปิดใจรอบสองแม่นติ ตอบไปว่าน้องอยู่อะ พอดีแป๊บหนึ่ง ปกติบ่ได้อยู่บ่ ปกติ ก็อยู่ อยู่ หาเงินแบบใดสิคือได้ดีแท้นะ บอกเอื้อยนี่กว่านะ เอื้อยก็อยากไปคือกันเด้นี่ เนาะ เอื้อยนะ เฮาก็บ่ได้หรอก แต่ก็เก็บ เก็บไว้ เก็บไว้ ไปเฮ็ดหยัง ล้างถ้วยล้างบ่วงสิบ่ หรือว่าแนวใด แม่น งานร้านอาหารบ่ เวลาเพิ่นต้องการคนไปล้างถ้วยเพิ่นก็จ้างสิบ่ โดย ไปเฮ็ดเวียกสมัครกะมันคนเต็มเลย คนหลายแล้วช่วงนี้ เพิ่นบ่รับ โรงงานเพิ่นก็บ่รับ แม่น กราบทักทายสบายดีพ่อแม่พี่น้อง FC ปาดงเบิดสุขุสุคนเด้อเนาะ มื้อนี้ก็มาพบพ้อทางน้องอุทัยเนาะพี่น้องเอ้ย มื้อนี้เนาะ เพราะว่าแวะมาทางบ้านน้องเพิ่นเนาะ ก็เลยสิเข้าไปโอ้ไปลม ไปดินไปหัวนำเพิ่นคือเก่าหั้นแหละพี่น้องเอ้ยเนาะ ตอนนี้น้องเพิ่นก็นั่งอยู่นี่ละ ฮ่มต้นหมากม่วงคือเก่าพี่น้องเอ้ย โอ้ หยังเด้นี่เนาะ ห้างหยังเด้อันนี้ ห้างรอคอยบ่นี่ เนาะ น้องอุทัย สบายดี สบายดี อันนี้มาเอง เตียงเฮาไปไสล่ะ ไปโจมไปนี่ ไปกับสภาพอากาศแล้ว เนาะ อ๋อ มีหยังน่ะ คือมีตุ่มแท้ล่ะ เป็นสิว โอ้ เป็นสิวเป็นฝ้า บ่แม่นเป็นอันแบบคายบ่ อ๋อ มันเป็นสิว บ่แม่นเนาะ มันลง มันเซาเป็นอยู่นะ มันลง มันลุม เอ้า แถวหลังเฮาก็มี เต็มหมดเลยบ่ทางหลัง ก็บ่หลาย เอาขี้หมิ่นใส่ เออ ทาขี้หมิ่น สิวสอนสาวพี่น้องเอ้ย เพราะว่าเอื้อยเฒ่าแล้วบ่มีสิว มีแต่ฝ้านะ เออ กินข้าวกินน้ำ งามกว่าเก่าน้องอุทัยนี่ หน้าตาเต็มปรุยอยู่บาดนี้ เออ ข้อยก็ว่าอยู่เนาะ หน้าคือจังว่าขาวๆ อันนี้แล้วก็เป็นร่องคือว่าหิวๆ ยืดๆ บ่ล่ะ บ่ล่ะ ไปเฮ็ดหยังมาคืออวบอิ่มขึ้นตอนนี้ฮะ บ่ได้เฮ็ดหยัง เออ คือจังว่า บ่ หน้าอันน่ะ ใสขึ้น อันตาลาวนะ คือหิวคือหยังเนาะ หิว บ่ ลาวตอนนั้นเฮาเห็น เต็ม ลาวก็อยากผอม แบบนี้ลาวเต็มเด้ รู้สึกว่าคืออยากอวบอิ่มขึ้น บ่แม่นน้ำหนักขึ้นบ่ล่ะ บ่จัก บ่ บ่เคยได้ติด บ่ เพราะว่าเอื้อยว่าอยากอวบอิ่มขึ้นตอนนั้นอยู่เด้ หรือว่าตอนนั้นเป็นนำน้องเพิ่นเจ็บแข้วไปจัก เพราะว่าลาวจัดฟันเด้ เอาออกแล้วบ่ล่ะตอนนี้ เอาออกแล้ว โอ้ จักเดือนก็เจ้ารัดจังเอาออกนะ 2 เดือน เดือนที่ 3 เฮาก็ไปเอาออก เพิ่นก็บ่ได้เอาค่าเฮาออกบ่ โอ้ อย่าว่าไล่แบบหยัง คือมื้อนั้นคือว่าเล่มละ 10,000 บ่ เฮาเอาออก บ่แม่น นี่จ้ะ เขาไล่เวลาดอกออกอะนะ เออ เสียค่าดอก บ่ ดอก 50 เอาออกโดนนานนะบ่ โดนแล้ว เป็นได้เดี๋ยวนี้ รถรางพาปิเจ้ายังอยู่อยู่บ่ โดย ยังอยู่ ไผเป็นคนผ่อน ก็ผ่อนเอาเอง เอ้า ผ่อนเอาเองเจ้า โดย เอ้า เจ้าหาเงินยังสามารถผ่อน ก็หาอันเฮ็ดเวียกแทนอยู่แล้ว แต่บ่ได้เฮ็ดเวียกประจำแม่นบ่ล่ะ บ่ เออ บ่ได้มีผู้ใหญ่เพิ่นซอยนำบ่ บ่มี โอ้ ก็ถือว่าเก่งได้ ผ่านมาจักเดือนละ ตั้งแต่พุ้นเนาะ ผ่อนได้จักเดือนนั่นล่ะ ได้ 3 เดือน นั่นเด้ เดือนละเท่าไหร่นะ เดือนละ 5,000 โอ้โห เดือนละ 5,000 บาท โดย เก่งแต่แท้เนาะ เดือนละ 5,000 ผ่อนได้ 3 เดือน เป็นได้สาหลังๆ นี่เอ้ย คือได้ยินข่าวว่าเปิดใจอีกบ่ บ่ เอ้า เปิดใจรอบสองแม่นติ บ่มีดอก เปิดใจอยู่แต่ว่าบ่มีไผมาลมสิบ่ แม่น โอ้ เคยทำคลิปอีกบ่ ออกช่องบ่ ออกช่องสาวบุญเปียงหั่นเด้ โอ้ แม่นละวะ โดย เพราะว่าเอื้อยก็เห็นอยู่ดอก แต่ว่าบ่มีคนคุย แม่นอยู่บ่เนาะ หรือว่าคุยลับๆ ไปจ้ะ คันมีก็ยังสิคุยอีกบ่ เฮาก็ยังบ่ฮู้คือกัน ต้องเบิ่งตามความเป็นจริงเนาะ โดย บ่แน่บ่นอนบ่ ของธรรมชาติพี่น้องเอ้ย ตัวนี้นะ แล้วก็ถือว่าเดี๋ยวนี้นะมีแต่อันน่ะรถจักรเนาะ แม่น แต่ว่าแข้วนี่ก็ตัดภาระออกแล้ว โทรศัพท์ไปซะละ เฮาไปส่งแล้ว เอา โทรศัพท์ก็ส่งแต่มื้อนั้นเด้ มื้อละบอก แล้วก็โทรทัศน์เจ้าได้ซะ ก็ยังผ่อนอยู่ ไผเป็นคนผ่อนให้ แม่ แม่ส่งคู่เดือนบ่ แม่น เพิ่นมาเก็บก็บ่ตรงเดือนดอก เพราะว่าหลายหม่องเด้ เพิ่นถามมาเก็บบาดเดียวแถวใกล้ๆ แต่ก็เดือนเดือนว่า 2 เดือนเนาะ แม่น ถือว่ารถนี่มีแต่เจ้า ละบ่าวบ่ได้ช่อยบ่ซะ บ่ เอ้า เก่งแท้น้องไทย จักเดือนได้หับมาผู้เดียวนะ 3 เดือน โอ้ โอ้ 3 เดือน เดือนละ 5,000 คิดว่าน้องเพิ่น โอ้ย อยู่อยู่บ่ พอดีเข้ามาถ่ายอัน ทางแม่เฒ่า แม่สาวโมพี่น้องอะเนาะ ถามไถ่ลาวเรื่องลูกเรื่องหลาน แล้วพอดีก็เลยว่า เออ ก็ลุ้นเด้น้องไทยอยู่อยู่บ่ พอดี เออ ลองทักเบิ่งข้อความว่า คันน้องตอบไปว่าน้องอยู่อะ พอดีแป๊บหนึ่ง ปกติบ่ได้อยู่บ่ ปกติ ก็อยู่ อยู่ หาเงินแบบใดสิคือได้ดีแท้นะ บอกเอื้อยนี่กว่านะ เอื้อยก็อยากไปคือกันเด้นี่ เดือนหนึ่ง 5,000 เด้ ได้ฮอดผ่อนรถเนาะ เอื้อยนะ เฮาก็บ่ได้หรอก แต่ก็เก็บ เก็บไว้ เก็บไว้ ไปเฮ็ดหยัง ล้างถ้วยล้างบ่วงสิบ่ หรือว่าแนวใด แม่น งานร้านอาหารบ่ เวลาเพิ่นต้องการคนไปล้างถ้วยเพิ่นก็จ้างสิบ่ โดย ไปเฮ็ดเวียกสมัครกะมันคนเต็มเลย คนหลายแล้วช่วงนี้ เพิ่นบ่รับ โรงงานเพิ่นก็บ่รับ แม่น งานหยังเกาะนะ งานตัดเย็บอีสังนั่นแหละ งานตัดเย็บเสื้อผ้าหน้าแพรนี่ แม่น บ่ฮับก็ถือว่าบุญวาสนาเจ้าอยู่เฮือนสำบาย ถือว่าก็โอเค ตัวบ่ได้ไปเฮ็ดเวียกก็ยังผ่อนได้เนาะ แม่น เออ ก็ยังคิดว่า โอ้ ถือว่าเก่งแต่ได้น้องอุทัย เดือนละ 3 ล้านปลายพุ้นนะพี่น้อง หรือว่าเป็นเงินบาทเฮาก็ 5,000 เนาะ 5,000 ปลายติล่ะบ่ 5,000 ปลายพุ้นได้โลดแล้วนะ ผ่อนจักปีก่อนล่ะ 2 ปี 2 ปี อันนี้ก็หากะผ่านไป 3 เดือน ก็ใช้งานปกติอยู่ล่ะว่า โดย เอ้า เอา ถือว่าเฮ็ดง่อมแง่มแถวนี้ก็ได้เงินให้ค่างวดรถก็ถือว่าดีแล้วล่ะเอ้ย เออ ดีงามแล้ว เก่งแล้วเนาะ อย่าแล ถ้าว่าหนุ่มหรือแฟนก็เนาะ เจ้าก็เคยผ่านมาแล้วนี่นั่นก็ คันสิได้เป็นผัวมันก็คราวเดียวเลาะ เห็นหน้าแวบๆ ก็ได้แหละ สิยากว่าลมเล็มไปซั่งเนาะ เฮ้ย พี่น้องเอ้ยเนาะ นี่ล่ะ สาวเปิดใจ สาวเปิดใจรอบสอง ก็ยังบ่มีคนคุยว่าซั่น โอ้ย น้องไทยเนาะ เชื่ออยู่บ่ FC ก็ได้มานี่ บ่ อุทัย เลยบ่อยากจะเชื่อได้เลยนะ ฮะ บ่มี บ่มี แต่ว่าเจ้าบ่ฮับเพิ่นไปจัก บ่มี บ่มีไปแชทไปอิหยังมาเลย โอ้ คนเบิ่งหลายอยู่เด้เนาะ ในช่องเรากันเนาะ สาวบุญเปียงนะ ไปฮู้จักเราจั่งใด อันคือได้มาถ่ายทำหรือมาทำ มาถ่ายมาถามเจ้า เฮาก็บ่ได้ฮู้จักลาวดอก มานำน้องเมย์ โอ้ โอ้ แล้วติดต่อมาทางน้องเมย์ แม่น น้องเมย์เลยพามาหาเจ้า ถือว่า ก็เลยได้รู้จักกัน ได้เปิดใจเนาะ รอบที่สอง แต่เก่านี่บ่เดือนะ สาวบุญเปียงเปิดใจไปนี่ แตกวุ่มบึ้มแล้ว ฮับสายบ่ทันพู้นแล้ว เออ ก็บ่ม่วนเด้อเนาะ หมู่คู่ก็บ่มีเนาะไทย เฮ็ดหยังสิอยู่เฮือนอยู่ซานแต่ละมื้อนะ เอาน้องแล้วก็เฮ็ดเวียกในเฮือนนี่ล่ะ เอาน้อง แม่น น้องน้อยบ่ น้องใหญ่เด้อนี่ น้องผู้น้อยเด้ เอ้า มาอยู่นำเจ้านี่บ่ แม่น มาแต่บ้าน จักเดือนน่ะ โอ้ ผู้โตมาแต่ไทยหั่นละ เพิ่นไปปัวอยู่บ้านย่า ใหญ่เติบบ่ แม่น จักปี 6 ปี 7 ปีแล้ว โอ้ แม่ โอ้ มาแต่ไทยแล้วก็ลงมาแล้วก็บ่ขึ้นเลย อยู่พี้เลย แล้วเป็นหยังคือว่าไปปิ้นไปปัวน้อยๆ กะ เราเจ็บขาเด้ตอนน่ะ ก็เลยเอาไปปัว เจ็บขามาแต่เกิดบ่ หรือว่าแนวใด บ่ เป็นหยังซะ ล้ม ล้มแล้วก็แบบเอ็น เอ็นพลิก เอ็นขาแม่น ก็ไปเป่า ไปเป่าไปปัว จักปีแล้วล่ะ รักษา 5-6 ปี เออ แล้วเอาน้องผู้น้อยนั่นเดี๋ยวนี้เนาะ ทั้งแม่เจ้าไปไทยพุ้นบ่ซะล่ะ แม่น เราไปไทย บัดนี้เพิ่นมาปะให้อยู่นำเจ้าเลยบ่บัดนี้ แม่น อยู่พี้เลย อ๋อ บัดนี้ค่าใช้จงใช้จ่ายเลยซะล่ะ เพิ่นส่งมาให้ทุกเดือนบ่ ก็ส่ง ก็บ่หลาย อ๋อ พอได้ใช้จ่ายแน่เนาะ แม่น เจ้าคือบ่ตัดสินใจอันพุ้นซะ ไปนำแม่พุ้น ยากคือเก่า แม่น ก็บ่มีไผลงไปซื้อแพมเพิร์ส ซื้อของกินให้แม่เฒ่า ยากเนาะ ผู้นั้นเด้ซะ น้องชายเจ้าหั่นเด้ซะ คือเก่าแหละ ขับรถก็บ่แข็ง เอ้า ออกทางใหญ่ก็บ่ได้ ใช่ ได้ยินข่าวว่าแข้วออกสองเล่มว่าแม่นบ่ เป็นหยังอะนะ บ่ บ่ได้เป็นหยัง เห็นน้องเมย์เว้านะว่าตกกกไม้ค่ะ บ่ฮู้ว่าโดนปานใดหรือว่าแต่อันนั้นปานใดหั้นนะ เฮาก็บ่ฮู้ บ่ได้ตก เออ แล้วเป็นหยังซะ บ่ได้เป็นหยัง เอ้า คือว่าแข้วออกซะ ได้ยินว่ามื้อนั้นเราทำคลิปมื้อนั้น เออ น้องลันว่าขึ้นต้นไม้ว่าซั่นแหละ ก็ว่าโซเลกันเรื่องพระบ่มื้อนั้นเนาะ โชว์พระดีได้ในนี่ในนั้น เออ นะ น้องลันเพราะว่า โอ้ บ่ย่านเนาะ กูมีพระ เลยว่าตกลงมาน่ะแข้วออกว่ะ บัดพระน่ะยังปกติว่าคนน่ะแข้วออก อ้าว ตัว พระยังอยู่คอคือเก่าซะดอก เออ คนบัดแข้วออกว่าหรอกตัวเองว่า แม่นตกอันนี้บ่จัก แม่นห่างอันนี้บ่วะ เนาะ นี่ แม่นน้องลันบ่เฮ็ดนี่ฮะ แม่น หั่นเด้ ว่าแล้วก็ ไปนอน ไปเฮ็ดหยังอยู่ในหั่นน่ะ ไปนั่งเล่น ไปนอนอยู่หั่นบ่ ป้า เบิ่งได้ไม้เป็นตาย้านซ้ำเนาะ ซ่าง ทะลุทะละตกพัวลงนี่เฮ็ดแนวใดอันนี้ ห่างซ้ำมันว่านายพรานอันน่ะ เผาอันสัตว์ตัวใหญ่แท้ เอ้ยเนาะ ถือว่าโชคดีนะ เฮาก็ได้พ้อกับน้องเพิ่นมานี่เนาะ บ่ได้ไปไสเนาะ ไทยก็คิดว่าไปเฮ็ดเวียกเฮ็ดงานเฮ็ดการ ก็ว่ายังบ่ได้ไป พี่น้องเอ้ยเนาะ ยังคือเก่าคือเดิม ไปสมัครแต่ว่าคนเต็ม คนหลายละ เลยบ่ได้ไป แม่น ถ้าต้นเดือนปีหน้า อ๋อ บ่อนนี้บ่ บ่อนเอื้อยเกษาอยู่นี่ไปจักบ่ โรงงานตัดเย็บนี่บ่ล่ะ แม่น คนหลายแล้ว ถืกบ่อนดีก็โชคดีไป ถืกบ่อนบ่ดีก็คืออันน่ะ ป้าข้อยน่ะ เข้าไปยังบ่ทันฮอดเดือน มื้อละเว้าเด้ อยากออกเลย พอจุดยืนเด้ ยืน เมื่อยเนาะ เมื่อยได้ เฮ็ดงานเฮ็ดการก็ พักแต่เบรกใหญ่พี่น้องเนาะ เฮ็ดเบิดมื้อ พักเบรกใหญ่ชั่วโมงเดียว บัดยืนตลอดเนาะ บัดรีดอยู่ โอ้ เมื่อยนะ ข้อยคิดสภาพข้อยยังว่าข้อยเมื่อยเลย คิดเห็นน่ะนะ คันถืกบ่อนหยิบกะไค ถ้าถืกบ่อนกวดงานนั่นเมื่อย ยืนเด้ เจ้าเคยเข้าไปเทื่อหนึ่งนะบ่ โรงงานนี่นะ แม่น เฮาก็ ตอนนี้เฮาก็เฮ็ดหยิบ แล้วนั่งหยิบแล้วก็เพิ่นให้ย้ายไป บ่มีคน บ่อนกวดงาน แล้วก็ยืนกวดเสื้อผ้า กวดเสื้อผ้า คันสิว่าน่ะเป็น QC นะเนาะ แม่น แผนก QC ถ้าแม่นมื้อใดอันงานหลายเพิ่นก็ให้โอ เฮาออกโอก็บ่ได้ คันคือเข้าไปนี่เที่ยวรถเองบ่ซะล่ะ แม่น ป้า ยามมาค่ำมาคืนที่เจ้าก็สิมาผู้เดียวบ่ แ น ก็มาคนเดียว ก็มากับหมู่ในสายทางนั่นแหละ แถวพุนซินเด้ บ่ ย่านแบบเข้ามาร ถละวะ ขี่รถใหญ่ละวะมาบ่ บ่นะ บ่ได้มีรถส่งบ้านเฮาได้ โอ้ เห็นบ่ เวลาบางมื้อเฮามาแต่ทำคลิปนะ รถนะเต็มอยู่เนาะ เป็นสายมาอยู่ สมมุติว่ามื้อใดเพิ่นออก นี่เฮาขี่ไปเองโลดอันนี้ แม่น โอ้ เพิ่นรับส่งตั้งแต่คนที่ว่ามาเฮ็ดเวียกแล้วอยู่หอเช่า ห้องเช่าเพิ่นเอง แล้วเพิ่นส่ง คันแม่นอยู่แถวนี้แหละ ขี่รถตัวเอง บ้านไกล ก็ส่งคือกันบ้านเอื้อยนะ แต่ว่าต้องได้เสียค่ารถเดือนละ 150,000 โอ้ ได้จ่ายแม่นบ่ แม่น บ่ได้แม่นบริษัทได้ออก เฮาได้ออกเอง หักค่ารถ 150,000 บัดโรงงานกล้องเพิ่นสิจ่ายให้เฮาเบิดเนาะ บริการดีอันนั้นเบิด แม่น กล้องคือว่าแล้ว นี่มันเป็นคนจีนนะวะล่ะ แม่น โรงงานคนจีน คนจีน คนพม่า พม่าก็หลายแม่นบ่ แม่น โอ้ เพิ่นก็ไปรับเอาพม่ามาหลาย พม่าหลาย พม่าก็หลาย ฮู้เรื่องอยู่บ่พม่าเว้า แบบคนใดออกเพิ่นก็ไปหาคนมาแทนพม่า คันเว้าภาษาเพิ่นก็บ่ฮู้แหล้วเนาะ คันเว้าภาษาเฮานั่นได้อยู่ เพราะจั่งอันรุ่นนั้นเอื้อยลงสวรรค์หั้นเนาะ เห็นพม่าอันเขาออกไปหากินข้าวเที่ยงเด้ เว้าก็ต้องก็แต่งก็ต้องก็แต่งกันอยู่เด้ มาหยังนี่ติบ่ เอ้า มาหยังอันนี้ตัวเองว่าพม่าหยังคือมาพี้ เห็นเขาโพะแป้งเนาะ เออ คิดว่าพม่าแหละตัวเองก็ได้ เออ เพราะว่าอีหยังแหละ อันประเทศเพิ่นมักทาแป้งเฮ็ดหน้ากระบอกกระแบกอะนะ กระบอกกระแบก เออ แต่ว่า เอ้า พม่ามาประเทศลาวเนาะ อันนี้ว่า เฮ็ดงานอยู่นี่ได้ว่า อยู่อันตลาดโลกหั่นล่ะวะ แม่น เออ ออกมาจากหั่นแล้ว เอ้ย เห็นก็ได้ เออ เนาะ ส่วนหลายคนลาวเฮานี่ก็ คนจีนก็จ้างอันพม่ามานำ คุมงานเด้ เก่งเด้อเนาะ พม่าเฮ็ดเวียกเฮ็ดงาน เขาเข้มแข็ง เป็น พนักงาน เขาเข้มแข็งกว่าอันลาวเฮาเด้ เพราะว่า สู้ทนเด้ เวียกงานนี่ หนักเอาเบาสู้เด้ เขาก็ได้ แต่เขาสิไปได้ทุกบ่อนเนาะ เขาก็ได้ ก็คือลาวเฮานี่แหละ ไปพุ้นนะพี่ สู้ทน เฮ็ดเวียกเฮ็ดงาน เฮาบ่สู้บ่ทนนี่บ่ได้ อิหยังก็ได้ บ่เข้มบ่แข็งบ่ได้ ท้อถอยนี่อิหยังก็ล้มเหลวไปเบิด ถ้าใจเฮาตั้งเฮาสู้แล้ว เอ้า แนวใดกูก็เฮ็ดได้ ได้นี่ ได้ คนน่ะ อยู่รอด ถ้าคิดไปก่อน บางคนก็คิดไปก่อน งานการยังบ่ได้เห็นนี่ เว้าค้านแล้ว อู้ย ย่านลำบาก คือกูเคยเฮ็ดนี่นั่น อย่าไปคิดแบบนั้น บางทีง่ายกว่าของตัวเองก็มี มันบ่คือกัน บางบ่อนบางที่หั้นนะ มันก็เวียกงานบ่คือกันแหละเนาะ คือเอื้อยเกษาลาวเว้ามื้อนั้นแหละ คนบ้านโคกมีแต่ข้อยเบิดสอนลาวว่า ป๊าดโธ่ ลาวเป็นครูสอนเขาแล้วบัดนี้ว่า คันคนได้เข้าโดนแล้วก็ผู้ใดบ่เป็นก็เพิ่นก็ให้สอน สอนก็สอนแต่คนใหม่แหละเนาะ บ่ได้เฮ็ดเวียกตัวเองแม่นบ่ ก็เฮ็ดอยู่ บ่ออกก็สามเทื่อ ถ้าบ่จื่อแล้วก็ให้ไปถามหัวหน้าเอง หัวหน้า อ๋อ หัวหน้าหลาย ถ้าผู้ใดเข้าไปก่อนถือว่าเป็นหัวหน้า มีแต่ผู้เข้าโดนเพิ่นล่ะ เพิ่นได้เป็นหัวหน้า เนาะ เป็นหัวหน้าเด้ซะเนาะน้องไทย โย่ เป็นหัวหน้าอันนี้ดีเด้ สู้ซนเวียกงานเนาะ บ่ได้สอนลูกน้องเด้ ผู้เข้ามานำหลัง ก็สู้ไปเนาะล่ะเนาะ เฮ็ดจั่งใดซะ เมื่อมันเกิดไปแล้วก็สู้ไป เฮาก็ได้ มื้อหนึ่งก็คือสิบิดพรดอกเนาะ ทั้งรถราพาหนะเฮานั่นก็ได้ เออ ก็ถือว่าเจ้าเก่งอยู่เด้ สู้ไปเนาะ คือว่ามีแต่ทุกมื้อนี้รับงานทุกมื้อบ่ซะละ ก็บางมื้อก็เฮ็ด บางมื้อก็บ่ได้เฮ็ด แล้วแต่งานมาบ่ แม่น ส่วนหลายก็เฮ็ดอยู่ ก็บ่ได้ค่อยเฮ็ดปานใด สำบายเนาะ งานเล็กน้อยก็ได้ฮอดเดือน 4-5,000 ก็ดีแล้วไทยเอ้ย ก็ยังดีได้มีอันละบ่าวซอยนำเนาะ ถ้าว่าบ่อันนั้นก็ได้ เราก็มีเงินรับเงินเดือนแม่นบ่วะ พอได้ว่า โอ้ย ถ้าว่า โอ้ย ซอยเฮาแหน่ ซอยเฮาแหน่นิดหน่อย เพิ่มกันเนาะ ก็โอเคอยู่คือว่าแหละ มีแต่ว่าสู้ๆ ล่ะเอ้ย มื้อนี้ก็เอื้อยก็แวะเวียนมาถามไถ่หรือมาดิดนำมื้อนี้ โดย ที่เห็นว่าเปิดเจาะเปิดใจซะเนาะ ก็เลยแวะมาถามข่าวเนาะ มีคนคุยแล้วบ่วะ น้องอุทัยนี่วะ เงียบแท้วะ สมอยอยู่ มายามใดก็ปิดประตูตะง่อมอยู่ เฮาถ่ายทำน้องเพิ่นล่าสุดก็ตั้งแต่ โอ้ แล่นเล่น อยู่ในแม่นบ่ เกิดเรื่องเนาะ แล้วก็พากันนอนอยู่ใน แล้วก็บ่ได้ค่อยได้เข้ามาเลย ตอนนั้นเนาะ ตั้งแต่น้องเพิ่นเอาไปส่งโทรศัพท์เพิ่นเลยเนาะ ก็ถือว่า โอ้ เดือนปลายแล้วจังเนาะ แม่นๆ แต่โดนเด้ เกือบ 2 เดือน ฮู้จักว่า แต่โดนเติบ เดือนปลายพุ้น ตั้งแต่เดือน 10 เดือน 11 เนาะ 2 เดือนกว่าบ่ ก็อยู่ประมาณเดือนปลาย 2 เดือนนี่แหละ โดนนานเติบ เฮาก็บ่ได้เข้ามา ตั้งแต่พุ้นละเนาะ บางคนก็ FC ก็ยังมีอยากให้เข้ามาอัปเดตน้องอุทัยอยู่ใดพี่น้องเนาะ อยากฮู้ว่าทางน้องเพิ่นนี่เป็นจั่งใดเนาะ เรื่องหนี้เรื่องสิน ยังไปต่อได้บ่ เพราะว่าตอนนั้นก็เห็นส่งโทรศัพท์ ก็แข้วก็ยังตอนนั้นเนาะ แต่ว่าทางน้องเพิ่นว่าคันบ่ไหวก็สิได้ส่ง สิได้เอาออก คือปัจจุบันนี้ก็เอาออกเป็นที่เรียบร้อยพี่น้องเอ้ย ตอนนี้ก็ยังรถตอนนี้เนาะ ถือว่าของเล็กๆ น้อยๆ ส่งคืนมาแล้ว เหลือแต่รถ ตัวนี้ก็คือว่าละ คันว่าเฮาส่งก็รถรางพาหนะก็บ่มีขี่เนาะ ก็สู้ไปหลาย ถือว่าหนักอยู่พี่น้อง ถ้าว่าอยู่บ้านเฮาก็เนาะ แม่น มีแต่ว่าสู้ๆ เด้อล่ะเด้อ โดย ถ้ามันเป็นของเฮามันก็อาจสิพ้นสิผ่านเนาะ อาจสิสำเร็จพุ้นพี่น้องเอ้ย ถ้าบ่ขาดบ่เป็นของเฮาคือว่าแหละ ปล่อยเฮาก็ได้ โดย ถือว่าเสียมาหลายงวดเติบได้นี่เนาะ จักเดือนแล้วนี่ 3 เดือน โอ้ 3 เดือน ตกอยู่อันเกือบ 20,000 แล้วเนาะ ปลายใส่ปลายก็ อ้าว โอเคซะเนาะ ทางเฮาก็คือสิได้กลับแล้วพี่น้องเอ้ย แม่น ก็มาโอ้มาลมมาเดะนำน้องเพิ่นเนาะ ก็บ่มีหยังหลายมื้อนี้ ก็เลยแวะถามเนาะ แวะดินแวะหัวนำ อ้าว ก็บ่ได้มีของต้อนของฝากส่ำใดล่ะเอ้ย แวะดินแวะหัวนำเจ้าซื่อเด้อ โดย มาหน้ามาในแวะมาพอแหละ เด้อ ป้ามีแต่ว่าทางเอื้อยก็สิได้กลับป้าเด้อ มีแต่มื้อหน้า โดย คันได้เข้ามาซื้อมาฝาก อ่ะ สบายดี โดย คนงาม สบายดี โดย ไม่ อ้าว โอเค พี่น้องเอ้ย มื้อนี้ก็แวะเวียนมาถามข่าวๆ เนาะ หรือว่ามาแนะนำน้องอุทัยเพิ่น พี่น้องเอ้ยเนาะ นี่ก็อยู่ป่า อยู่ฮิมป่าคือเก่าเนาะ เพราะว่าบ้านน้องเพิ่นอยู่ฮิมป่า พี่น้องเอ้ย อ่ะ จั่งใดก็ฝากพ่อแม่พี่น้อง FC ป้าดงเบิดทุกผู้ทุกคนเด้อ อย่าลืมกดไลค์กดแชร์แล้วก็กดติดตามให้ทางเฮาเนาะ เพื่อมีกำลังใจสู้ต่อ พี่น้องเอ้ย ทำคลิปลงไปเรื่อยๆ เนาะ อ่ะ จั่งใดเว้าผิดเว้าถูกผิดพลาดกันใดขอโทษขออภัยพี่น้องเอ้ย FC ป้าดงเบิดทุกผู้ทุกคน เช่นเก่าเช่นเคยเนาะ ที่เคารพและฮักแพงพี่น้องเอ้ย สำหรับคลิปนี้ไปแล้ว ขอกล่าวคำว่าสบายดี